살이 찌면 코골이가 심해진다? 이거 진짜 사실입니다. 오늘 살과 코골이의 관계 제대로 알려드릴게요. 1. 살이 찌면 기도가 좁아진다. 목 주변에 지방이 쌓이면 기도가 좁아져요. 그러면 숨길이 막혀서 코골이가 심해지는 것. 2. 산소 공급이 줄어든다. 살이 찌면 산소 공급이 줄어들어. 수면 중 숨을 헐떡이고 뇌에 산소 공급이 부족해져요. 그래서 아침에 피곤하고 머리도 띵. 3. 수면무호흡증 위험. 코골이가 심하면 수면무호흡증 위험까지 올라갑니다. 잘 때 숨이 멈췄다 다시 쉬는 현상이 반복되면 뇌졸중, 심장병 위험도 커져요. 4. 해결 방법은 체중 감량이 최고의 해결책. 잠들기 3시간 전 음식 섭취 줄이기. 옆으로 자는 습관 들이기. 운동해서 목 주변 근육 강화하기. 코골이 심해졌다면 체중부터 확인하세요. 건강한 다이어트로 코골이도 줄이고 숙면도 챙기세요. 좋아요 앤드 구독 누르고 더 유익한 정보 받아보세요.